সাইয়্যিদুল আম্বিয়া, রহমাতুল্লিল আলামিন, নবীদের সর্দার, শ্রেষ্ঠ নবী, ইমামুল আম্বিয়া, নবীদের ইমাম, খতিবুল আম্বিয়া, ইমামদের খতিব, ইমামদের শ্রেষ্ঠ বক্তা, সুবহানাল্লাহ। তল্লাই নবীর সুপারিশ ছাড়া এনে আমল ইন লইয়েরে নমাজ ফরদ্দে এডে হতমিকে খিয়াল গরন, নমাজ ইন নি? এত্তে 1 নম্বর মূল্য কি? আল আম্বিয়া, নবী অক্কল। এত্তে নবী অক্কল ইতারার উম্মতল্লাই সুপারিশ গরিবো। এডে সবচেয়ে বড় সুপারিশগারর মধ্যে সবচেয়ে শ্রেষ্ঠ সুপারিশকারী অইলদে আমাদের নবী হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। উম্মতল্লাই সুপারিশ গরিবো। দ্বিতীয় নম্বর মানে সুম্মাল উলামা, সুম্মাশ শুহাদা। দ্বিতীয় নম্বর মানে আলেম অল, হাফেজ অল। আলেম অল হদ্দুর সুপারিশ গরিত ফারিবো? বাদে রওয়ায়েতর মাঝে আছে দে, আলেম যেত্তে বেহেস্তর দরজা দি বেহেস্তত যাইতে চাইবো লনর, বেহেস্তত যেত্তে ঢুকিতে চাইবো, আল্লাহর পক্ষত্তু হোয়া যাইবো, "মাহ ইয়া আলেম, কিফ ইয়া আলেম। হে আলেম, তুমি দাঁড়াও, তুমি তাড়াতাড়ি বেহেস্তে প্রবেশ করিও না। ওয়াশফা লিন্নাস, তুমি মানুষের জন্য সুপারিশ করো।" সুবহানাল্লাহ। ওয়াশফা লিন্নাস, আন্নাস মানে কি? মানুষ, মানব জাতি, মানুষ। মানুষ এডে একজন নাকি 1000 জন? আন্নাস মানে কি একজন নাকি 1000 জন? সীমিত নাই, সুবহানাল্লাহ। অসংখ্য মানুষ, আন্নাস মানে অসংখ্য মানুষ। উগ্গা আলেম, ইবা আলেম সবার হদ্দে চিন্তা গরিছন। উগ্গা আলেম আল্লাহ হদ্দে কি? মউতুল আলেম, মউতুল আলম। একজন আলেমের মৃত্যু মানে হচ্ছে সারা জাহানের মৃত্যু, সুবহানাল্লাহ। উগ্গা আলেম মরি যনগই মানে সারা জাহান, জাহান নাকি দুনিয়াত্তু বিদায় লই গিয়ে, মরি গিয়ে। কিয়া আলেমর এলমর দ্বারা মানুষ তাজা অই যারগই, মরা কলব তাজা অই যারগই দে। ততল্লাই উগ্গা আলেমে অনর সুপারিশ গরিবো দে হদুন, আঁই হাদিস শরীফ মাঝে ফাই দে, তফসির জালালাইন হাদিস মাঝে আছে। হযরত আবু দারদা রাদিয়াল্লাহু তাআলা হাদিস। হযরত ওয়াশফা লিন্নাস, অসংখ্য মানুষের জন্য আপনি সুপারিশ করুন, সুবহানাল্লাহ। এডে আরিল্লা ফারিল্লা তাই দিতে বাদ দিবো না। উগ্গা আলেম যদি 1 লাখ মানুষরে বেহেস্ত সুপারিশ গরি আর বেহেস্ত দিলে আল্লাহত্তু বেহেস্তর অভাব আছে না? আল্লাহ দিন ন ফারিবো? যারা ন ফারিবো বলে তারা ইতারা হইবো দেখি, উগ্গা আলেম অইবো দিন কেনে? হয়তো উগ্গা আলেম আত উঠাই ইতারা হদে, ইয়া, আমার বলে, আর সব মানুষ অলে মুরব্বিরা হদে, হতা মিছা ন। হতা ইচ্ছা গরি হদে রে, তো ফুনিয়ে হদে রে। তই আর হাফেজ সাব অল, শহীদ অল, ইতারা ফারিবো দে 10 জন, 10 জন। হজন হজন? 10 জন, 10 জন, ইতারা সুপারিশ গরি, গুনাহগার আত্মীয় স্বজনর মধ্যে 10 জন, 10 মানুষ যারার জাহান্নাম ওয়াজিব গিয়ে, ইতারা সুপারিশ গরি বেহেস্তে নিতে ফারিবো, আলহামদুলিল্লাহ। তোর সৌভাগ্যের হতা, ওই সাইয়্যিদুল আম্বিয়া, সমস্ত নবী অক্কলর সর্দার, হযরত মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেগ্গুন কিয়ামতর দিন যার যার ইয়া নফসি, ইয়া নফসি গরিবো। আহা, কেন গইজ্জুম? হাই, স্কুল ন ফাইর। কেন গইজ্জুম, কেন গইজ্জুম? কেনগরি নিজরে বাঁচাম এই চিন্তা। কিন্তু আঁরার নবী চিন্তা গরি দে উম্মতল্লাই, সুবহানাল্লাহ। বেগ্গুন হইবো দে ইবারে যাও। আঁর দ্বারা সম্ভব ন, ইবারে যাও, ইবারে যাও। বেগ্গুন দেহাই দিবো। হারে দে? আমাদের নবী হযরত মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাইয়্যিদুল আম্বিয়া, রহমাতুল্লিল আলামিন, নবীদের সর্দার, শ্রেষ্ঠ নবী, ইমামুল আম্বিয়া, নবীদের ইমাম, খতিবুল আম্বিয়া, ইমামদের খতিব, ইমামদের শ্রেষ্ঠ বক্তা, সুবহানাল্লাহ। ততল্লাই নবীর সুপারিশ ছাড়া এনে আমল ইন লইয়েরে নমাজ ফরদ্দে এডে হতমিকে খিয়াল গরন, নমাজ ইন নি, এবাদত গরি দিন অখন লাগে নি, দান গরি দে হত্তু না দি হনো খবর আছে না? তইলে অনে আমল লইয়েরে বেহেস্ত যাইতে হনি গিয়ে বারাই গরি ন ফারিবো। তে হদে আমল ছাড়া হনি গিয়া গিয়া, হদে আল্লাহর রহমত ছাড়া কেউ বেহেস্তে প্রবেশ করতে পারবে না। হযরত আয়েশা রাদিয়াল্লাহু তাআলা বলতেছেন, হদে ইয়া রাসূলুল্লাহ আপনিও? হদে আমিও না, কিন্তু আমি আল্লাহর রহমত ছাড়া বেহেস্তে প্রবেশ করতে পারবো না, সুবহানাল্লাহ। কিন্তু আল্লাহ রাব্বুল ইল্লা ইয়াতাগাম্মাদুনিল্লাহু বিরাহমাতিন মিনহু। কিন্তু আল্লাহ রাব্বুল আলামিন আমাকে স্পেশালি রহমত করবেন। কিন্তু আল্লাহ আঁরে রহমত গরিবো। আঁর কেন আলি দিয়েছে, আঁর হিসাব ন গইজ্জো। কিন্তু হনো উম্মত আল্লাহর রহমত ছাড়া বেহেস্তে প্রবেশ করিতে পারিবে না। রহমাতুল্লিল আলামিন, আমাদের রহমত, সারা বিশ্বের রহমত হলো মুহাম্মদ রাসূলুল্লাহ, সারা জাহানের জন্য রহমত।